저기 찔리면 안 될 것 같아요. 여기 이거 하면 어떻게 돼? 안녕하세요. 송시우 아빠입니다. 자 이제 이 팝스타 전 세계에서 나중에 부품 다 찾을 예정인데요. 아빠도 참가하기 위해서 캐릭터 선택하세요. 네. 아빠 메타나이트 할 거예요. 오케이, 여기 아니고 공격. 자 내려오세요. 우와, 물속이다. 폭탄 할게, 폭탄. 아싸. 물의 포다. 문어. 문어 내가 제거했어. 응? 저거 상어네. 상어 제거. 제가 잡아먹기잖아 제거. 별 먹어요, 별. 맞아. 별 먹고. 조개. 저 뭐야? 오징어. 오징어 잡자, 오징어. 오징어 구이 맛있겠다. 자 이제 내려갑니다. 저기 찔리면 안 될 것 같아요. 잘 와보세요, 잘. 폭탄. 이거 시한폭탄 블록이야, 뭐야? 얘도 흘려줘, 얘도 구해야지 먹어. 이건 구하는 게임 아니에요. 이거 얘도 구해야지, 얘도. 아이고, 부딪혔다. 아이고, 또 부딪혔다. 잠깐 여기. 우리 둘 다 칼이야. 자 이거 또 버튼 누르지 마. 안돼. 아무 잠깐 가만히 있어봐. 아직 가만히 있어봐. 구해줘. 이거 뭐야? 에너지 비어 그 톱니바퀴 하나 먹었고. 또 부딪혀. 또 맞아. 이 녀석. 감히 날 때렸겠다. 이 녀석들. 또 뚫었다. 또 맞았어. 그럼 에너지. 우와, 또 맞았다. 상어. 오케이.
이번엔 워터웨이가 2개 나가네. 에이! 에이! 야, 공격! 공격! 여기 힘의 문 있다. 저기 우석사탕이 있는데 저건 어떻게 먹어? 응? 저거 크롬리밖에 어떻게 먹어? 몰라? 어떻게 먹는 거야? 아, 어떻게 하는지 잘 모르겠네? 여기 아니야. 그거 먹어야지. 여기서 못 먹어. 여기서 못 먹는 것 같아. 여기 뭐야? 이거 하나인데? 여기 숨겨놨네? 여기 해초로 다 숨겨놨어? 아직 들어가지 마. 아니야. 그거 먹어야지. 먹었어. 두 번째 톱니바퀴입니다. 제가 홍보해 홍보. 또 해라, 상아. 상어 내가 없었어. 아빠 없었거든. 나도 같이. 아 그럼 아빠, 나도- 아빠 3마리 없었는데 시우 1마리 없었거든. 저거 조심해. 오. 오. 창 됐다 창. 올라가! 여기 뭐 없네 이제. 자 이제 도망가. 나 도망가. 여기 위에. 자 안돼. 에너지 벽. 따뜻한 에너지. 일로 올라와. 오케이. 날개로도 공격이 돼. 이거 미디럭스? 어, 미디럭스 생겼어? 은근히 이거
들어가자. 그냥 뚜껑 굳이 안 와. 또 다시 갖고 오자. 잠깐. 왜? 아빠 죽었다. 이거 체력 2배야 아직. 이거 또 죽었어. 아니야. 이거 왜 안 끝났냐? 이거 왜 안 끝나? 또 실패. 잠깐. 다시 갔다 와보자. 아빠 죽었다. 아니야. 네 번째 너 지피하다. 어? 다시 저거 나왔다. 저거 공격 못해. 우와! 못 갔다! 아유 정말 이거 얄미운 공치 또 못 갔다. 먹힌 거 아니야. 나 공격 못해. 에너지 낭비하지 마. 못 갔다. 아, 아빠 죽었다. 이것도 시 혼자 하는 거예요. 그쵸? 아니 아빠 부활할 수 있어. 아빠 부활 안 할 건데.
아, 여기서 먹고 갈 수 있다고. 그걸 근데 왜 몰랐지? 자. 자, 아무튼 먹었고요. 아, 잠깐만요. 자, 왔습니다. 여기가 끝이네요. 오, 2층. 자, 왔습니다. 여기가 보스네요. 자, 표를 45개 모았으므로 고장났던 배 문이 고쳐서 하이점프 챌린지 방이 열렸습니다. 특별한 1인용 스테이지입니다. 잠깐만요. 자, 이제 보스전 갑니다. 자, 그냥 아무나 갑니다. 뭐? 보고? 벌써 2페이지야? 오예, 야! 오. 대단하게 뚫리네. 뭐 혹시 왼쪽 날개?
오. 오, 이제 그 역시 배 왼쪽 날개였나. 오? 어서와 커비. 왼쪽 날개가 들어가서 배의 양 날개가 모두 갖춰졌어. 이제 겉보기도 꽤 그럴싸해졌지. 이제 부품 2개만 모으면 드디어 로아가 날 수 있게 돼. 완성까지 이제 얼마 안 남아서 나를 위해 힘 좀 내줘 커비. 왜 나 잘 안 도와줘. 오! 활동 챌린지. 여기 갑니다. 오! 여기서 뭐 먹을 수 있었네? 여기에서 이거 얻을 수 있네? 아, 네, 근데 시간 낭비 됐어. 그냥 너무 어렵습니다 이거. 자, 아빠 다시 갑니다. 커비로 해보세요, 커비. 커비로 한번 해보세요, 그 노란 커비. 노란 커비로 한번 해보세요. 이거. 여기에서 커비 해보세요. 좋아요. 자, 이제 내려보세요. 잠깐. 다시 이게 됐네요. 잠깐, 이제. 잠깐, 근데 더 힘차게. 얘는 못 받아들여.
이제 다른 곳으로 갑니다. 오, 레벨 4 웨하스 빙하까지 왔네요. 이거 야 먹지 마. 핑크다. 나 먹었다. 아빠 아이스 됐어. 간다. 자, 뜨거. 너무 뜨겁다. 아빠 뜨거. 로봇 먹어. 여기서 들었지. 나오는 미스인데. 맞아. 역시 여기서 이게 필요하잖아요. 오 이거 아빠 하지마. 하지마. 아 실수. 여기 이거 하면 어떻게 돼? 여기 히든문이다. 히든문 같은데? 아빠 물고 있어. 근데 물에
히든문 이거 클리어했고. 나이스. 뭐야? 오! 기간 트레지! 목숨 하나 먹고. 가자. 갔다. 나 30분 했다. 끝. 30분 했지. 끝. 시작. 아빠 이게다. 아빠 우측이다. 그치? 아니 이거 제일 이거 지하에서 제일 높은 곳으로 가야 돼. 여기 지하 5층이야. 끝났다 이제. 자 오늘 끝. 30분 했어. 그치요? 자 내일까지 안녕. 인사해야지. 네 안녕. 안녕.